އެންމެ 32 މެމްބަރުންނާއެކު ރަސްމީ ހައިސިއްޔަތެއް ލިބުނީ 30 ޑިސެމްބަރު 2021ގަ. އެކަމަކު އޭގެ ކުރިއަށް ބަލާއިރުވެސް މީ ބަދަހި ގުޅުމެއް. ތަފާތު ހަރަކާތްތައް ރާވާ ހިންގާ ބައިވެރިވެ ދެމެހެއްޓި ގުޅުމެއް. ރަށުގެ ލާބަޔަށް ކުރެވެން އޮތް ކޮންމެ ކަމެއް، ވެވެން އޮތް ކޮންމެ ބައިވެރިވުމެއް ވަމުން އައި ގުޅުމެއް. މީ ގުޅުމަކީ ސްޕޯޓްސް ކްލަބް. ފާއިތުވި ކުރު މުއްދަތުގަ މި ގުޅުމުން ވަނީ ތަފާތު ގިނަ ހަރަކާތްތައް ރާވާ ހިންގާފަ. އެހެން ކްލަބް ޖަމިއްޔާތަކާ އިދާރާތަކުން ހިންގި ގިނަ ހަރަކާތްތަކުގަ ބައިވެރިވެ، ތަޖުރިބާޔާ ކުރިއެރުމާ ކާމިޔާބީ ހޯދާފަ. ހާއްސަކޮށް ރަށު ފެންވަރުގެ ހަމަ ކޮންމެ ހަރަކާތެއްގަ، މުބާރާތެއްގަ މި ގުޅުން މިއައީ ދަމަހައްޓަމުން. މި ކްލަބްގެ ތާރީހުން ފުރަތަމަ މުބާރާތަކީ ވިނިން ފައިވް ފުޓްބޯލް ޓޯނަމަންޓް. އެއީ ކްލަބްގެ ނަމުގަ ބައިވެރިވި ފުރަތަމަ މުބާރާތް. ރަށުން ބޭރު ޓީމްތަކާއެކު މި ކްލަބްގެ ފުރަތަމަ ތަޖުރިބާއަކީ ކާށިދޫ ޔޫތު ޗެލެންޖް. ރަށުން ބޭރުގަ މި ގުޅުމުގެ ފުރަތަމަ މުބާރާތަކީ އާރްޓީސީ ފުޓްބޯލް ޓޯނަމަންޓް. މި ކްލަބްގެ އެންމެ ކާމިޔާބު މުބާރާތަކީ ނަމަވެސް ފުޓްބޯލް ފިއެސްޓާ. 2021 ވަނަ އަހަރު ކާށިދޫގަ ބޭއްވި އެ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަކީ މި ކްލަބް. މީގެ އިތުރުން ވެސް އެހެން ބައެއް ކުޅިވަރު މުބާރާތްތަކުގަ އެމްޖީގެ ނަމުގަ މި ކްލަބް ވަނީ ބައިވެރިވެ ތަމްސީލުކޮށްފަ. އަދި ގޯލްޑަން ފުޓްސަލް ފަދަ ބޮޑެތި މުބާރާތްތަކުގަ މި ކްލަބްގެ ކުޅުންތެރިން ތަމްސީލު ކުރުމަކީ ކުރު މުއްދަތުގަ މި ގުޅުމަށް ލިބުނު ބޮޑު ފަޚުރެއް. ފުޓުބޯޅަޔާ ފުޓްސަލްގެ އިތުރުން ކްލަބްގެ ހޭންޑްބޯޅަ ޓީމް ވެސް ވަނީ މުބާރާތްތަކުގަ ވާދަކޮށް، ކްލަބް ފަޚުރުވެރިކޮށްދީފަ. މީ ކުޅިވަރު ކްލަބެއް. އެކަމަކު އިޖުތިމާއީ އެހެން ހަރަކާތްތަކުގަ ވެސް ބައިވެރިވެ، ރާވާ ހިންގުމަށް މި ގުޅުމުން އިސްކަންދޭ. ކުރު މާޒީން އޭގެ ހެކިތައް ފެންނަން ހުންނާނެ. އެގޮތުން ހިންގުނު އެންމެ ކާމިޔާބު އެއް ޕްރޮގްރާމަކީ ހެލްތް އެންޑް ފިޓްނަސް އެވެއާނަސް ޕްރޮގްރާމް. ރަމަޟާން މަހަށް ހާއްސަކޮށް ކުރިއަށް ގެންދިޔަ ވަދާއީ 10 ސުވާލު މުބާރާތާ ދީނީ ދަރުސްތައް ކުރިއަށް ގެންދިއުމަކީ ވެސް ކްލަބްގެ އިޖުތިމާއީ ހަރަކާތުގެ އުސް އަލިތައް. މީގެ އިތުރުން ކުޑަކުދިންގެ ހަވީރު ބޭއްވުމާ އީދު ކުޅިވަރުތައް ކުރިއަށް ގެންދިއުމުގަ މި ކްލަބްގެ ގުޅުން ފަނޑެއް ނުވާނެ. އަދި ރަށުގެ ބައެއް ހަރަކާތްތައް މި ގުޅުމުން ވާނީ ސްޕޮންސާކޮށްދީފަ. ކުޅިވަރު ކްލަބެއްގެ ގޮތުގަ މި ކްލަބްގެ އެންމެ ބޮޑު އުސްއައްޔަކީ، އަދި މި ގުޅުމަށް ލިބޭ އެންމެ ބޮޑު ބަދަހިކަމަކީ، މިއަހަރު މި ކްލަބްގެ އެކަޑަމީ ވުޖޫދުވެގެން އައުން. އެކަޑަމީ ފެށިގެން ދިޔުން. މީ ހަގީގަތުގަ މި ކްލަބްގެ މި ގުޅުމުގެ ޒަމާންވީ ހުވަފެނެއް ހަގީގަތަކަށް ވުން. ގޮންޖެހުންތައް އެބަހުރި. ހާސިލް ކުރަން ބޭނުންވާ އަމާޒުތަކެއް ވެސް އެބަހުރި. ވެދިޔަ ކުރު މާޒީގަ އެހީތެރިވެދިން އެތައް ފަރާތްތަކެއް ވޭ. ހިތްވަރާ ވަރުގަދަ އަޒުމާ ބަދަހި މި ގުޅުމާއެކު އިރާދަކުރެއްވިޔާ މި ކްލަބް ދާނީ ކުރިއަށް. ކުލަބު މިހިސާބަށް މިއައީ ވަރަށް ބޮޑު ގޮންޖެހުންތަކެއް ގިރާކުރުމަށްފަހު. އެގޮތުން އެންމެ ބޮޑު ގޮންޖެހުމަކީ ކުލަބު ބޭނުންވާ ކަންކަން، ކުލަބުގެ މެމްބަރުން ބޭނުންވާ ކަންކަން ކުރުމުގެ ފުރުސަތު ނުލިބުމާ، މާލީ ގޮތުން ކުލަބަށް ބޭނުންވާނެ ސްޕޮންސަރުން ނުލިބުން. ނަމަވެސް، އެކަންތައް ފަހަނައަޅާ ދިއުމަށްފަހު، ސްޕޮންސަރުންގެ ބައިވަރު އެހީތެރިކަމާއެކު ކުލަބު މިހާރު މިދަނީ ކުރިއަށް. އޭގެ ތެރޭގަ އެންމެ ބޮޑު އެއް ހުވަފެން ކުލަބުގެ އެކަޑަމީއެއް ހުޅުވުމުގެ ކަންކަން ނިމެ، ކުރިއަށް އޮތީ އަޅުގަނޑުމެންގެ ހުވަފެން ހަގީގަތަކަށް ހެދުމަށްޓަކާ މާލެއަށް، ކާށިދޫއިން މާލެއަށް ކުދިން ގެނެސް އެކުދިންނަށް ރަނގަޅު ވަނަތަކެއް ހާސިލްކޮށްދިނުމަށް މަސައްކަތް ކުރުން. ވޭތުވެގެންދިޔަ މުއްދަތު ތެރޭގަ އެއް ކުލަބެއް ގޮތުގަ އެއްއަތެއްގަ ހިފައިގެން ކުލަބުގެ އެންމެހާ މެމްބަރުން ދެއްކެވި މަސައްކަތް ފާހަގަކޮށްލަން. އަދި އޭގެ އިތުރުން މިއަދަކީ ކުލަބުގެ އަހަރީ ދުވަސް ކަމުން ކުލަބުގެ އަހަރީ ދުވަހުގެ ތަހުނިޔާޔާ މުބާރަކްބާދީ ކުލަބުގެ އެންމެހާ މެމްބަރުންނަށް އަރިސްކުރަން.